비염 있는 아이 이렇게 재우세요. 코가 뻥 뚫립니다. 코막힘 때문에 자꾸 벌컥벌컥 입 벌리고 자는 아이 보면 안쓰럽죠. 잠도 깊게 못 자고 다음날까지 컨디션이 흐릿해요. 그런데 비염 있는 아이는 이 자세 하나만 바꿔도 훨씬 편하게 잘 수 있습니다. 무조건 바로 눕히지 마세요. 등을 약간 세운, 상체 약간 기울인 자세, 그리고 왼쪽으로 살짝 옆으로 누운 자세가 코막힘을 줄이는데 효과적이에요. 왜냐하면 비강과 인후 부위의 분비물이 중력에 따라 배출되기 쉬운 구조가 되기 때문입니다. 베개를 약간 높이거나 쿠션을 등 뒤에 받쳐주는 것도 좋고요. 머리와 어깨를 같은 높이로 맞추는 것도 중요해요. 특히 비염 있는 아이들은 수면 중의 자세가 호흡을 결정한다는 점 꼭 기억해 주시기 바랍니다.